హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు ఫ్యాక్ట్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి టాప్ 5 మైండ్ బ్లోయింగ్ ఫ్యాక్ట్స్ ఫ్రెండ్స్. అయితే దాంతోపాటు ఒక ఐక్యూ క్వశ్చన్ కూడా వేస్తాను ఫ్రెండ్స్ మన టాపిక్లో. ఫ్రెండ్స్, మీరు కానీ నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే మర్చిపోకుండా కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి దాంతోపాటు పక్కన ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. నేను ముందడిగిన ఐక్యూ క్వశ్చన్కి ఆన్సర్ వచ్చేసి ఫ్రెండ్స్ 29 స్టేట్స్ ఫ్రెండ్స్. ఎలాగంటే ఫ్రెండ్స్, రీసెంట్గా జమ్మూ కాశ్మీర్లోంచి లడఖ్ అనే దాన్ని విడదీశారు ఫ్రెండ్స్. అందువల్ల ఫ్రెండ్స్ దాని ఆన్సర్ చెప్పిన ఫ్రెండ్స్, అతని పేరు వచ్చేసి తేజ్ స్టూడియోస్ అనే యూట్యూబర్ ఫ్రెండ్స్. నేను లింక్ డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్, మీరు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇతను చార్లెస్ డ్యూక్ అనే ఒక ఆస్ట్రోనాటర్ ఫ్రెండ్స్. అయితే ఇతను 43 ఇయర్స్కి మూన్ మీదకి వెళ్ళాడు ఫ్రెండ్స్. అప్పుడు అక్కడ వాళ్ళ ఫ్యామిలీ ఫోటోని అయితే వదిలేసి వచ్చాడు ఫ్రెండ్స్. అది ఇప్పుడు వరకు అక్కడే ఉంది ఫ్రెండ్స్. ఇప్పుడు మీరు చూస్తున్న ఆ చేప వరల్డ్లోనే ఎంతో జీనియస్ అయిన చేప ఫ్రెండ్స్. మనం ఆలోచించలేనివి కూడా ఆ చేప అయితే ఆలోచిస్తుంది ఫ్రెండ్స్. అయితే ఆ చేప పేరు వచ్చేసి ఫ్రెండ్స్ బేటా. ఈ చేప చాలా ఖరీదు ఫ్రెండ్స్. మీరు చూస్తున్న అది చెట్టు లాంటి ఒక కుర్చీ ఫ్రెండ్స్. అయితే దాన్ని అలాగా పెంచిన వ్యక్తి ఆస్ట్రేలియన్ పీటర్ హుక్ అనే వ్యక్తి ఫ్రెండ్స్. అయితే అతను ఒక ఆర్టిస్ట్ ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? ఫ్రెండ్స్, మీరు చూస్తున్నది నిజమే. అక్కడ మొత్తం 36 డాల్ఫిన్స్ అయితే ఉన్నాయి ఫ్రెండ్స్. అక్కడ వాటికి టాక్సిక్ డ్రాఫ్ట్ గన్స్ అయితే పెట్టారు ఫ్రెండ్స్. అక్కడ యుఎస్ నేవీ గురించి వాటికి ట్రైనింగ్ ఇచ్చి అక్కడ నేవీలో డాల్ఫిన్స్ని అయితే పెట్టారు ఫ్రెండ్స్. ఇది నిజమే ఫ్రెండ్స్, మీరు చూస్తున్నది నిజమే. అది ఇజ్రాయెల్లో గర్ల్స్ అంటే ఉమెన్స్కి ట్రైనింగ్ కాదు ఫ్రెండ్స్, నిజంగా ఆర్మీకి మళ్ళీ ఎప్పుడు ఫ్రెండ్స్. ఈరోజు మన క్వశ్చన్ వచ్చేసి గూగుల్ CEO ఎవరు? ఓకేనా ఫ్రెండ్స్? గూగుల్ CEO బయట తిరిగిన వాళ్ళతో పాటు M60 గన్ అనేది ఉంటుంది ఫ్రెండ్స్. ఇది నిజమే ఫ్రెండ్స్, M60 గన్ ఫ్రెండ్స్ అది. ఫ్రెండ్స్, మీకు కానీ వీడియో నచ్చితే మర్చిపోకుండా లైక్ చేయండి ఫ్రెండ్స్. దాంతోపాటు ఈరోజు